달이 떴다고 전화를 주시다니요. 이 밤 너무 신나고 근사해요. 내 마음에도 생전 처음 보는 환한 달이 떠오르고 산 아래 작은 마을이 그려집니다. 간절한 이 그리움들을 달빛에 실어 당신께 보냅니다. 세상에, 강변에 달빛이 곱다고 전화를 다 주시다니요. 흐르는 물 어디쯤 눈부시게 부서지는 소리 문득 들려옵니다. 개나리 꽃이 피면 개나리 꽃 피는 대로 살구꽃이 피면은 살구꽃이 피는 대로 비 오면 비 오는 대로 그리워요. 보고 싶어요. 손잡고 싶어요. 다 당신입니다. 가을입니다. 해질녘 먼들 어스름이 내 눈안에 들어섰습니다. 윗녘, 아랫녘, 온 들녘이 모두 샛노랗게 눈물겹습니다. 말로, 글로 다 할 수 없는 내 가슴 속에 눈물겨운 인정과 사랑의 정감을 당신은 아시는지요? 해 지는 풀섭에서 우는 풀벌레들 울음소리 따라 길이 살아나고 먼들 끝에서 살아나는 불빛을 찾았습니다. 내가 가고 해가 가고 꽃이 피는 작은 흙길에서 저녁 이슬들이 내 발등을 적시는 당신께 드립니다. 어느 봄날 당신의 사랑으로 오달지던 내 뒤란에 햇빛이 들이치는 기쁨을 나는 보았습니다. 어둠 속에서 사랑의 불가로 나를 가만히 불러내신 당신은 어둠을 건너온 자만이 만들 수 있는 밝고 환한 빛으로 내 앞에 서서 들꽃처럼 깨끗하게 웃었지요. 아, 생각만 해도 참 좋은 당신.
당신과 헤어지고 보낸 지난 몇 개월은 어디다 마음 둘 데 없어 몹시 괴로운 날들이었습니다. 현실에서 가능할 수 있는 것들을 현실에서 해결하지 못하는 우리 두 마음이 답답했습니다. 하지만 지금은 당신의 입장으로 돌아가 생각해 보고 있습니다. 받아들일 건 받아들이고 잊을 건 잊어야겠지요. 그래도 마음속의 아픔은 어찌하지 못합니다. 계절이 옮겨가고 있듯이 제 마음도 어디론가 옮겨가기를 바라고 있습니다. 추운 겨울의 끝에서 희망의 파란 봄이 우리 몰래 우리 세상에 오듯이 우리들의 보리들이 새파래지고 어디선가 또 새풀이 돋겠지요. 이제 생각해보면 당신도 이 세상에 하고 많은 사람들 중에 한 사람이었습니다. 당신을 잊으려 노력한 지난 몇 개월 동안 아픔은 컸으나 세상은 더 넓어져 세상만사가 다 보이고 사람들의 몸짓 하나하나가 다 이뻐 보이고 소중하게 다가오며 내가 많이도 세상을 살아낸 어른이 된 것 같습니다. 당신과 만남으로 하여 세상에 벌어지는 일들이 모두 나와 무관하지 않다는 것을, 이 세상에 태어난 것을 고맙게 배웠습니다. 당신의 마음을 애틋하게 사랑하듯 사람 사는 세상을 사랑합니다. 길가에 들꽃 하나만 봐도 당신으로 이어지던 날들과 당신의 어깨에 내 머리를 얹은 어느 날, 잔잔한 바다로 지는 해와 함께 우리 둘은 참 좋았습니다. 이 봄은 따로따로 봄이겠지요. 그러나 다 내 조국 산천에 아픈 한 봄입니다. 행복하시기 바랍니다. 안녕. 여러분의 구독과 좋아요, 알림 설정은 채널 성장에 큰 힘이 됩니다.